team captain for this trip. Now we are leaving the barge to go to the dive point. އަޅުގަނޑު 2002ގަ ސަބްމެރިން ކުންފުންޏަށް ޖޮއިން ކުރީ އެޒް އަ ހޮސްޓެސް. 2 އިޔާސް ހޮސްޓެސްއަކަށް ވޯކް ކުރި ތަނާ އަޅުގަނޑަށް ލިބުނު އޮޕޮޗުނިޓީއަކަށް އަޅުގަނޑު ހިފީ. That's how I got here. 10 އިޔާސްގެ ތެރޭގަ ވަރަށް ގިނަ ޕޯސްޓްތައް އަދާކޮށްފަ މި ހިސާބަށް މި އައީ. އެޒް ކޯ ޕައިލެޓް، ޕައިލެޓް، މިހާރު ސީނިއާ ޕައިލެޓެއްގެ މަގާމުގަ އަޅުގަނޑު މަސައްކަތް ކުރަނީ. ޒުވާނުންނަށް މިރާގައި މެސެޖަކީ ޑެޑިކޭޝަންއާ ހާޑް ވަރކާ އެކީގަ you can achieve anything. Gender doesn't matter. އުރީދޫ.